আজকে আমরা আছি সুনামগঞ্জ জেলাত। তো আমরা লাইভো আইলাম আপনারারে সুনামগঞ্জ জেলার পানির অবস্থা দেখাইতাম। দেখউক্কা, আরো কিলা পানি বাড়ছে। আমরা এখন সুনামগঞ্জ জেলাত আছি। আপনারারে আমি পানি দেখাইরাম। দেখউক্কা, পানি শুধু বাড়ের। আমরা সিলেটর ম্যাগাজিন থাকি সব সময় চেষ্টা করি আপনারারে সবতার আপডেট খবর দেওয়ার লাগি। এখন আমি আপনারারে লাইভ আপডেট দিরাম পানির অবস্থা। পানি আগে আরো বেশি আছিল, এখন কমের পানি। দেখউক্কা আপনারা, পানি কমের আস্তে আস্তে, পানি বাড়ি গেছিল দুই একদিন আগে, পানি আরো বেশি আছিল, এখন আস্তে আস্তে কমের। খুব সুন্দর একটা পরিবেশ, খুব সুন্দর লাগের, চাইরবায় খালি পানি আর পানি। দেখউক্কা আপনারা, একটা অইলো গিয়া main road, main রোডর কান্দা থাকি আমি আপনারারে দেখাইরাম, একটা অইলো গিয়া হাওর। চাইরবায় সুন্দর গাছপালা, মাঝখানো পানি, খুব সুন্দর লাগের নেচার। এখন লকডাউনর লাগি গাড়ি টাড়ি খুব কম, কিন্তু ও দেখতা পাররা মানষে মাছ মাররা ওখানো। হাওর অঞ্চলো যারা আছইন, তারা পানি বাড়লে তারা মাছ মারার সুযোগ বেশি অয়। নৌকা দি ইকানো মাছ মারা অর, জানি না কতটুকু দেখা যার ক্যামেরাত। খুব সুন্দর একটা দৃশ্য। রাস্তাঘাটও খুব সুন্দর। সুনামগঞ্জ মেইন রোড একটা সুনামগঞ্জ যাইতে। দুই সাইডে দি পানি। আপনারারে আমি পানির অবস্থা দেখাইতাম চাইছি। আপনারা দেখছইন সুন্দর একটা পরিবেশ, আমি আপনারারে তুলিয়া ধরছি খুব সুন্দর। তো এখনকার মতো আমি বিদায় নিমুগি। আপনারা দেখছইন, এনজয় করছইন, তো দেখউক্কা আপনারা। ভালা থাকুক্কা, সব সুস্থ থাকুক্কা, আর কমেন্ট করি জানাইবা আমরার ভিডিও কিলা লাগছে। আর সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর লগে সবসময় থাকবা, সাপোর্ট করবা। আপনারার সাপোর্ট পাইলে ইনশাল্লাহ আমরার চ্যানেল আরো সামনে আগাইয়া যাইব। ওকে, সব ভালা থাকুক্কা, আল্লাহ হাফেজ। আপু, একটু করে লও।